హాయ్ అండి. వాసు మిడిల్ క్లాస్ అందరూ ఎలా ఉన్నారు? ఏం చేస్తున్నారు? బాగున్నారా? అందరూ బాగుండాలి. అందరూ ఈ మిడిల్ క్లాస్ వాసు ఉండాలండి. ఏం చేస్తున్నారండి? అందరూ అన్నం తిన్నారా? నేనైతే ఇప్పుడు తిన్నానండి. చక్కగా చూడండి. అయితే మా ఊర్లో ఇలా శ్రీ లక్ష్మీ తిరుపతమ్మ గోపయ్య స్వామి వారి తిరునాళ్ళండి. తిరునాళ్ళ మహోత్సవం రంగరంగ వైభవంగా బ్రహ్మాండంగా జరుగుతుంది. వీడియో తీశాను, ఆల్రెడీ వీడియో పెట్టాను, అమ్మా భవానీ అని. తర్వాత ఫుల్ వీడియో కూడా పెడతానండి, తీసి పెట్టాను. బాయ్ అండి. లైక్ ఇవ్వండి, సపోర్ట్ ఇవ్వండి. మీ సపోర్ట్ ఎప్పుడు నాకు ఉండాలి. ఓకే, డన్. తెల్లోడు మీ అమ్మను వీడియో ఉపవాసంతో దీక్షా విధి పాటించే